맛있다. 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 진짜 맛. 너무 맛있어. 이거 울지 말고 발라하지 마. 맛있다. 이거 먹을래? 내가 많이 봤어. 맞죠? 첫씨는 무슨 맛이지? 맛있다. 먹을래. 이거 왜 몰라? 내가 알고 올리. 너 나잖아. 옷. 왜 언니다. 그래. 언니한테 자랑해야 돼. 맛있다. 예. 어떡하지? 내일 촬영인데? 괜찮아? 10시? 아직 10시에 괜찮아? 눈물 난다 눈물 나. 간장 있어 간장 있어. 두개 쓰면 맛있다. 내 거야. 먹방. 이게 그거 코리안. 왜요? 뭐 같이? 왜? 무슨 의미야? 와우. 어? 오바 아니에요? 저도 봤어요 방금. 너 나와. 맛있을 거. 아 그거 먹고 싶어. 이거 뻥튀기인가? 이름 뭐야? 뻥튀기. 완전 맛있다. 하나. 진짜 맛있는데? 한국에 있었을 때부터 좋아했던 것 같기 때문에 이게 포인트라고 해요. 이거 바로 행복이다. 매워. 많이 매워요? 우리 집 맛있는 녀석들 좀 있다. 아, 우리 왜 맛있어? 진짜 맛있어요. 한혜진 있었어. 많이 뜨겁죠? 아우.
화내봐.